저기 뭐야, 고추장 불고기는 여기서 먹어야 맛있긴 한데. 어? 뭐? 어. 나중에 콩을 마셔도 되지? 나중에 언제 나중에? 밥 먹고 나중에 밥 먹을 언제? 밥 먹자. 아니 정리를 해. 그러면 올라온 거 뭐 올라왔어? 어? 안녕. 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 잘가. 600 days. 잘가. 세상 편하구만. 잠도 잘 자고.
cold. 기다려봐. 나 엄마 홍합탕 끓여줄게. 나 이거 좋아하는. 확 떨어뜨렸다 어머나. 파 좀 줘. 뭐야? Oh, how are you gonna? 좀 헹궈줘야 돼 엄마. 헹궈줘야 돼. 잠깐만 엄마. 아니 이거 놓지 말아줘. Oh, is there water here yet? 얘들아 여기 모기가 엄마, 언니 와이파이가 여기. 말이 돼? 진짜 시판 로블록스. 니야 너 대단하게다. 야 어떻게 여기 와이파이가 돼 보자. I'm playing Roblox right now. 이 멋진 데로 와가지고 또 라블락을 하는구나. 정말 너희들 대단하구나. You got your streak? Yeah. Did you get awesome things now? No, not yet. 5 more days. 5 more days. Look at me making money. Would you like my outfit though? I really like this outfit. 나 얘들아 하늘 너무 이쁘다. Cute. You have like no. 응? I'm taking a picture. Me too. Bye. I'm gonna do Snapchat filter. Hold on. 얘들아 멀리 가면 안 돼. 여기 있어야 돼. 엄마 또 올 거야. 응? 나니? 엄마 여기 있다 올 거야. 가지 마. 작은 후라이팬 또 들고 왔어. 그래서 여기 좀 올려놔도 돼. 맛있겠다. 맛있겠잖아. 맛있겠잖아. 저기다 펴놓고 캠핑 오더라도 기본 3개의 양념은 있어야지. 좀 이따 홍합탕도 먹어야 돼. 소주 맛있네요. 이거 애플 치킨인데 맛있더라고 이번에. 씻어야 돼 또. 무생채도 좀 줄까? 호란이 밥 먹을 거야 쟨. 이거 무생채 냅둬야 되겠다. 향이 엄청. 캠핑 오는데 기본 김치는 2종류 갖고 오야지. 캠핑 오는데 이렇게 기본 양념하고 이렇게 장아찌 이런 거 다 들고 오는 거야 캠핑 올 때. 무생채도 이렇게 좀 들고 와줘야 되는 거지. 이제 그만 스탑하세요. 우리 에이미 밥 먹을까? 냄새 좋다. 이 장정 냄새 자기야. 너무 좋은 거 아니야? 어? 없어지지? 나무를 내가 어디 같은 거 주워올게 내가. 어? 에이미 들고 오는 거 봐라지. Bubbling. 지금 확인 안 시키나? 진짜 가져와. 호란이 거 2개. 호나. 나 안 먹어. 아빠 해. 호란이 별로 안 좋아해서. 엄마도 한번 해보자. 엄마. 3명 다 넣어보자. Yay. 예, 맛있겠네. 예.
맛있어? 우와, 정말 맛있겠네. 하나 이거 나 초콜릿 줘? Search mine. 장작 이제 그만 넣어야 되겠다. 이제는 나중에 해야 돼. What if the camera? What if the camera falls into the fire? 괜찮아? 저기 가는 거. No. 양쪽. Fire. You say that because you don't want me to have it, 자, right? You don't want me No, to. because I actually think it would work better. No, April, don't do it. It's enough. 우리 애들도 시행착오가 필요한 것 같아. See what works better. 애들이 싸우기도 하고 하기도 하고. 그 전에 내가 해결해줘. They're so raw. 나 홍합 좀 더 먹어라. No. Oh god, I'm gonna do it again. Did you hear that? 내가 그 냄새를 그 맛을 못한 거지. 홍합이 나더라. 네 말도 같으면. 그러니까. 그게 나도 왜 난지 모르겠어. 음악이 좋으니까. 자.